아버지를 위한 기도 온 세상에 등뿌리신 부처님 저희 가족이 부처님의 은혜 가운데 행복하게 살고 있음에 늘 감사합니다. 자비하신 부처님, 저희 아버지를 위하여 합장 기도하오니 저의 정성 어엿비 여기사 구보살펴 주시옵소서 저희 아버지는 어려운 시대에 태어나셔서 가난한 어린 시절을 보냈고 유복하지 못한 성장기를 보냈지만 당신과 꼭 닮은 여인을 만나 한 가정을 훌륭하게 꾸리셨습니다. 부처님이시여 크게 내세울 것은 없지만 저는 저의 아버지를 자랑스럽게 생각합니다. 신뢰와 성실함으로 가족들을 잘 부양하셨고 공익과 질서를 존중함으로써 사회에도 이바지하셨습니다. 생각해보면 아버지의 생에는 건강과 끈기로 자갈밭을 옥토로 만들어 온 위대한 승리입니다. 그러나 이제 아버지의 몸과 마음 병들고 늙어서 강인하던 모습 자취 없이 사라졌습니다. 부처님이시여 저 자식을 부양하느라 자신은 거의 누리지 못하는 아버지 아버지를 위해 이렇게 자그마한 목소리로 그러나 간절한 마음으로 기도 올립니다. 부디 저희 아버지가 오직 가족들만을 위해 살아온 생애를 보상받아 남은 생애는 오직 당신 자신을 위해 쓸 수 있게 하소서 남은 인생 충분히 즐기고 활용할 수 있게 저희 아버지에게 지혜와 건강을 주시옵소서 어떤 어려움이 있어도 가족들과 항상 화목하며 친구들과도 원만한 관계 유지하게 하소서 저희 자식들은 아버지의 크신 사랑을 결코 잊지 않고 조금이나마 보답하려고 노력하겠습니다. 언제나 부처님 믿는 마음으로 아버지를 섬기겠습니다. 거룩하신 부처님께 귀하오며 다시 한번 성원을 굳게 하옵니다. 마바냐 바라미엘 나무서가모니불 나무서가모니불 나무시아본사 나무시아본사 서가모니불 나무시아본사 서가모니불 som